ইটা কিচ্ছু না, ইটা সব নয়া জিনিস। ইতা নু ইলেকশন গনার আগে মাল যাইতো গি, এটার লাগি কইয়ার। বাদে খারাপ পাইও না, বুঝছো নি? বাদে অসুবিধা অইবো। কারে দিলায়? ভোটও তো না দিছি, ফুরাফুর কইতাম পারতাম না, ভুলি গেছি আর কি। ইটা বুঝো, কংগ্রেস সরকার গঠন করবো নি? কংগ্রেসে? হ্যাঁ? কংগ্রেসে সরকার গঠন করবো, আমি তো ফার্স্টটা দিলাম বা। হ্যাঁ, ঠিক নি? জি অয়, এরে। না, না, আমিও তো দিছি না নি, ওটার লাগি কইয়ার। আপনে কয়টা দিছইন? আমি দিছি। না, না, বেশ দেওয়া গেছে না, মোটামুটি তো দেখবো দিছি। বুরকা লাগাইয়া দিছলায় না, না বুরকা লাগাইয়া? না, না, একদম চোখ বান্ধিয়া। তুরা তুরা খালি দেখি না, দেই আর। বুরকা মনে হয় আলফা ওটা আছলো না? না। মাতইন না কেনে আপনে? খারাপ পাইতরা না কিতা? না, জান না নি তে, মাতিয়ার তো আমি। আমি দিছি কয়টা জানইন নি? হ্যাঁ। 5.5টা। 5.5টা? হ্যাঁ, 5.5টা বুঝছো না নি? জি না। ও তো পাঁচটা দেওয়ার বাদে আরেকটা দেওয়াত গিয়া ধরা খাইলিছি, বুঝছো না নি? আচ্ছা, আচ্ছা। ও আর কি দিতাম পারছি না, ও 5.5টা আর কি। এরে, আমি তিনটা দিছি ভালা অইয়া, দুইটা দিছি আবরে অইয়া, কইয়া, বুঝছো নি? আচ্ছা। ওটা শিয়ান অইতায় পারছো না নি আপনারা? আমি 5.5টাত গিয়া ধরা খাইলিছি, তাও অফিসার যেগু না নি। হ্যাঁ। ইগু আমার ক্লাসমেট আছলো, আমি তো মেট্রিক পাস করবার নয় ক্লাস বাকি। আচ্ছা। বুঝছইন নি? হ্যাঁ। আপনার লাখান এক মেয়ে গিয়া আমারে একদিন কইছলো। হ্যাঁ। আমি তাইরে কইছলাম বুলে, "আপনে পড়াশোনাত একারে গেছইন না নি স্কুল মসজিদো?" ইয়ো, আমারে কইলো, "যাইতাম না কেনে, আমি আইএ পাস করছি", বুঝছো না নি? আচ্ছা। আমি কইলাম, "আমি মেট্রিক পাস করার নয় ক্লাস বাকি।" উঠিয়া আমারে উঠিয়া কইলো, "How are you?" বুঝছো না নি? হ্যাঁ। আমি কইলাম, "I am a school master, he is head post." ইয়া। বুঝছইন নি? হ্যাঁ। যেমনে কইছি, হ্যাঁ। বুধবাই গিয়া খালি তাইন ঘরে দিয়া হামাইতরা। আমি কইলাম, "যাইও না, হুনি যাউক্কা আপনে, আমি তো মেট্রিক পাস করার নয় ক্লাস বাকি, ধাক্কা কানো মারছো, বুধবাইছো না নি, জঙ্গলো বাঘ থাকইন", বুঝছইন নি? হ্যাঁ। অখান কওয়ার বাদে তাইন গিয়া হামাই গেলা, আমার খেয়াল যদি পারি না, না নি? হ্যাঁ। তে ই সুগরি দুগু এক সমান সমান প্রায় 2.5 লাখ, হ্যাঁ? আচ্ছা। ও আমার খেয়াল কি পারি না তে আমি ও যে ছোট থাকতে আর কি, সাব্বিহ ইসমা রব্বিকাল আ'লা আল্লাযী খালাকা ফাসাওয়া ওয়াল্লাযী কাদ্দারা ফাহাদা ওয়াল্লাযী আখরাজাল মারআ ফাজাআলাহু গুসাআন আহওয়া সানুকরিউকা ফালা তানসা ইল্লা মাশা আল্লাহ, ওগু পড়িলিমু, বুঝছো না নি? তে কইবো ইংলিশর মার খাই আইছে এখান থাকি। ইয়া আল্লাহ। ইগু তো হিন্দু মানুষ পারবো নি ওটা না তিগু। না, না। ও, পরে না নি? হ্যাঁ। তাইর মায়ে বারইছে, বারইয়া আমারে কয়, "কিতা অইছে, কিতা অইছে?" বুলে, "কুনতা না। আমি তো ওলা ওলা কইছলাম, তাই আমার লগে ইংলিশ মারার, কানো কিতা করে বুধবাই না নি, আমি 14 ইলিম পাস, বুঝছো নি?" আচ্ছা। এর বাদে আমারে তাইর মায়ে কয়, "তুমি 14 ইলিম পাস, তো কিতা করবায়?" আমি কইলাম, "যেমনে এক মন্ত্র পড়িমু, আর ফুড়ি দুগুর চোখ বন্ধ করি থই পড়মু, বুঝছো নি?" ইয়া আল্লাহ। কইলো, "কিতা মন্ত্র পড়িবায়?" আমি কইলাম, "উত্তর বন, দক্ষিণ বন, রানীর নজর বন, তরলের হাত বন, কামানের গুল্লি, বারুদের আগুন বন, আর তুমার ফুড়ি দুগুর ব্যাটারি বন।" যেমনে কইমু, চোখ দুগু বন্ধ অইযিবো, বুঝছো নি? হ্যালো? কও না, বাদে? ও, ওটা কইয়ার জানি বাদে আমারে কইতে, "14 ইলিম পাস তুমি, তে ও, ওটা জানো নি?" বুলে, "না, আরো কতটা জানি আমি।" বাদে আচ্ছা। আরেকটা কও, বুঝছো নি? আচ্ছা, ওগুন আনো চাওয়াইলাও। আর আপনার হেন কিতা কইলা, যে মোবাইল দিলা, তেন কিতা বিচার দিলা আপনারে? ও, ওটা সবক কইতাম, এর বাদে তো কইয়ার, তুমি উড়াউড়ি করো কেনে? আবো আজানর লেট আছে। ঠিক নি? জি অয়। আচ্ছা, কই। পরে আমি কইলাম, "লাঠি লাঠি পিতলর কাপ, লাঠি দেখি দৌড়ে সাপ, আন লাঠি বাঘ দিয়া লাঠি রে বড় ভাই, তোর হকদা আগে যাই, বাঘ মারি বইস মারি, সিং দুয়ারে খাড়া করি, সিং দুয়ারে ফালাইলাম বাঁশ, করইর ধরে বৈশাখ মাস, বৈশাখ মাইয়া বৈশাখ লাঠি, তারে দিয়া গরু রাখি, লাল গাইয়ে লড়ে চড়ে, সোনার লাঠি দইয়া পড়ে, জুড় গুয়া ফাক্কা ফান, শুনরে লাঠির বয়ান", বুঝছইন নি? আচ্ছা, ইটা কানো পড়িয়া পাইলায় তো? ইটা আপনে ইটা কই শিখলায়? আমি তো বুঝতে পারছি না। আমি তো মেট্রিক পাস করবার নয় ক্লাস বাকি আপনারে কইয়ার, আপনে বুঝইন না নি? ও, ওলা শিখিলাইলা কিলাতে? নয় ক্লাস বাকি তে তুমি, আপনে শিখলা কিলাতে? আমার এগু life time memory, আমার ইটা মোবাইলর মেমোরি না, এখানে গ্যারান্টি, এখানে মরার আগ পর্যন্ত memory life time. ওহো, এগু মানে আর ফরম্যাট অইতো না কোনো কিছু। আরে কুনতা অয় না, আমার এগু ফরম্যাট অয় না, ডিলেট অয় না, কোনো হামলা অয় না। আর চার্জও লাগে না মনে হয়। কুনতা লাগে না, এগু আনা চার্জে, এগু তো একবারে চার্জ দিলাইছি। ও, আচ্ছা, ঠিক আছে। আচ্ছা, আর ভালা ভালি তো, না নি? আল্লাহ রাখছইন, আপনে তো ভালা ভালি। জি অয়, আর কিতা কইছইন? আরেকটা সবক হুনিলাইন। হ্যাঁ। ওগু কইতাম নি? জি? কিতা? কও না কিতা? খারাপ পাইবা নি? না, কও। তে আপনারার ইতাত ইতা আছে নি, ওই যে ভাঙ্গা লুয়া, টিন, কড়াই, বালতি, লেফটন, তালা, টর্চ, ছাতির চিক, পুরানা নাট, বল্টু, দা, কুদাল, কুড়াল, লাঙ্গলর ফাল, আগর আমলি সেরিয়া পাত্তর, পুরানা কন্ডম, ব্যাটারি, খাতা, কাগজ, পেপার, আমার দমে ফুয়াইছে না, থুড়া দম লইন, হ্যাঁ? হ্যাঁ। ইতা আছে নি? নাই। তে ইতা আছে নি, পুরানা টিভি, পুরানা সিডি, পুরানা রেডিও, পুরানা ইস্তরি, পুরানা মেস্তরি, ভাঙ্গা ওয়ার, পুরানা বয়ার, পুরানা পেট্রোমাক্স, পুরানা জাকির পাত্তর, পুরানা ফ্রিজ, পুরানা রেগুলেটর, আমড়া বালবা তুই ইতা আছে নি? না। হ্যাঁ? না। ইয়া আল্লাহ, তে ইতা কানো তুমি, বাড়ি কানো, কোন জাগা? ডেভার পাননি? ও। ডেভার পাননি আপনারা? ও। ইটা কিচ্ছু না, ইটা সব নয়া জিনিস। ইতা নু ইলেকশন গনার আগে মাল যাইতো গি, এটার লাগি কইয়ার। বাদে খারাপ পাইও না, বুঝছো নি? বাদে অসুবিধা অইবো। না, কিচ্ছু, ইটা কিচ্ছু নাই তো। তে আশপাশো কেউরর বাড়িত তো নাই নি? হ্যাঁ, হো। আশপাশ আপনারার আত্মীয় স্বজন কেউরর বাড়িত ইতা নাই নি? কি জানো বা, আমি আর ইতা আমি কেউরর বাড়িত অত খেয়াল করি বই দিছি। নিজর দায়িত্ব পুরা করা যায় না কোনো সময়, আর মানষর কথা কে চাইতো। তে হ্যালো। হ্যাঁ, কও। কালকে আপনে মোবাইল অফ করিয়া সুইচ অফ পর্যন্ত করিল্লা, এর ব্যাপারটা বুঝাইলাম না, ওলা ডরাও নি? না, কিতা, হিদিন কালকে না নি অফ অই গেছে গিয়া, বুঝছো না নি? মানে কারেন্ট আসলো না, না নি, আর ওটা খোয়াত লাগছে, আর অফ অই গেছে গি। আপনার মোবাইল ডরাইয়া অফ অইলো না, আমি ডরাইয়া অফ অইলাম, আমি কইতে পারি না। আমি মোবাইলে অফ। আইয়া মনে কয় কিতা অই গেলা নি কিতা নি, আমার ই বেটায় আরো কইতরা, তুমিও কিতা মাতিছলায় রে বা, এখন অফ, তাইন ফোন টোন কুনতা করইন না। ও আমি কইলাম, আচ্ছা, আমারে লাগাল হওয়াই দিস রে বা, আমি যদি কুনু ভুল যদি করিয়া থাকি তে তান গেছে আমি অনুরোধ করিলিমু আর কিতা করমু। জি না, মোবাইলো চার্জ আছিল না, আর কোন জুগাত লাগিয়া অফ অই গেছে গিয়া। ও, আমি কই ডরাইলা নি কিতা নি না খারাপ পাইলা? খারাপ পাইন তে কইন জানি, আচ্ছা, বুঝছইন না নি? জি না। আর খারাপ পাইন না তে ওলা মাঝে মাঝে গসপ করবা। আচ্ছা। আর আমরার লগে দোয়া করিও। হ্যাঁ? আমরার লগে দোয়া করিও। দুয়ার খোলা। আচ্ছা, বেশ করি দোয়া করিও। আল্লাহর হাওলা, আর আমরার লগে দোয়া করবা। আর মনো কিচ্ছু আনবা না, বুঝছইন নি? জি না, বিশেষ করি দোয়া করিও আমরার লগে। জি, আচ্ছা, গীত একটা কইতা নি আপনে? আমি তো বাক্কা কইলাম। আমি গীত পারি না। ও, কমলার দেওরে গরু রাখে সাগর দিঘির পারে দোবালির কমলা। ইতা জানো না নি? আরো কও, আরো কও। আর ইতা জানো না নি? আসন তরঙ্গিলা দামান রে, আরে মুখে রুমাল দিয়া। ইতাও শিখছো না নি? না, আরেকটু কও। ইতা তো এখন টুকরা কইয়ার, ইতা ও লম্বা লম্বা, এখন আজানর সময় অই গেছে। লম্বা আরেকটু কও। ইতা জানো না নি, ফাম লাইট জ্বালাইছে ঘরে ঘরে কারিগরে, পেট্রোমাক্স জ্বালাইছে দোকানদারে। ইতা হুনো, জানো না নি? আরো কও। আমি হুনো, আমি পুরাপুরি এক গায়ক আর কি, খারাপ পাইও না, আমি ও ছোটখাটো এক গায়ক। তুমার বাড়িত আইলে ইতা বালা করি নিশ্চিন্তা গাইমু আমি। আমার নানি রেডিও স্টেশন চাকরি অইছিল। আচ্ছা। আমি চাকরি লইছি না, ওই যে কয় নানি দুপুর 12টা 20 মিনিটে ওটা মনোহরি অনুষ্ঠান হটার সময়, রেডিও নিউজ হটার সময়, ওটা কয় নানি কিতা কিতি। হ্যাঁ। আমি দেখলাম ই সময় আমার হুরুতা মাতানিত রইমু, সময় মতো গিয়া পৌঁছতাম পারতাম না, আমি আর চাকরি লইছি না। আগে চাকরি ইতা যাচিয়া দিছে, এখন এনে চাকরি না পাওয়া যার না। আস্তে বলে বিয়া আপনারে ভর্তি করাই দিই। এখন রাখতো নায় তো। না, রাখবো, আচ্ছা, আমিও মাতলে সুপারিশ করে ভাই, তাই নি ওটা কত? মানে, শুধু বাকি গেছে মানুষর আতাল বিতালে। শুধু ওটা শুনে কইলে তো আপনার লাগি লইব। আরেকটু গান কইলে হচ্ছে, আজান হয়ে যেত, জরুরি হোক। না। গান একটু কইলাম। আমারে যে এখন রাখতো নায় তো, আমার চুলদারি কিছু বেটিন্তর আতাল বিতালে ফাকি গেছে, হ্যাঁ? আচ্ছা, গান কও না রে, গান, ও, ওটা গীত কও না। তে তুমি ওগুত ঘুরা, ওগুত পয়সা কিছু শর্ট আছে, আমি তো ও দোকানর ধারো নাই রে। আর মোবাইলর মালিক কানো গেছে কি, তুমি ওগুত ঘুরাও, হ্যাঁ? এ রে। কও। মালিক ওবা কুনবা গেছে কি, কানো গেল এগু? হ্যালো। যা দেও, কানো যাইতা আবার, ওলা একটা কথা হইতে পারে। আপনার ওগুত আছে নি কুনতা পয়সা উইসা, থাকলে ওগুত ঘুরাইলে আমি লাম্বা এগু তুললাম মনে।